గైస్ ఈరోజు కరీంనగర్ స్టైల్ చికెన్ కర్రీ చేద్దాం. ఫస్ట్ చికెన్ని మ్యారినేట్ చేసుకుందాం. ఉప్పు, కారం, పసుపు, ఇంకా అల్లం పేస్ట్, పెరుగు అన్నీ కలిపి మ్యారినేట్ చేసుకున్న తర్వాత పోపుకి పచ్చిమిర్చి, ఉల్లిగడ్డ, పుదీనా ఇవన్నీ గోలిన తర్వాత కొంచెం పసుపు వేసుకోవాలి. పసుపు వేసుకున్న తర్వాత నెక్స్ట్ చికెన్ వేసుకోవాలి. చికెన్ కొంచెం ఉడికిందన్నప్పుడు కారం, ఉప్పు, గరం మసాలా మన టేస్ట్కి తగ్గట్టు వేసుకొని మంచి ఉడకనియాలి. మొత్తం పీసులు మెత్తగా కావాలి. కొబ్బరి పొడి వేసుకోవాలి. తర్వాత చూడండి మంచిగా ఉడికింది. దాని తర్వాత కొంచెం కొత్తిమీర వేసి గార్నిష్ చేస్తే ఖాతాం.